ওর চমৎকার সৃষ্টি বানাবো। মানে, যেটা কুদান দেছে, এনুকি হামা ঘরে একটা বাছা গরু ছিল। আমার রাস্তাতে সব তো হারাইয়ে গেছে মাঠে। হ্যাঁ, ভাই, ভাই। হ্যাঁ। পাত্তা বুঝানি পানু, বুঝানি পানু। বুঝা পাইস নি? জি, জি। বুঝা পাবো কেন করে? তুই যেটা কুদান দিছিস। পাত্তা, পাত্তা, পাত্তা। ওই রে, ওই রে। लोगों को आने जाने में थोड़ा दिक्कत हो रही है। পাত্তা, পাত্তা, পাত্তা। এই শুনিস, কান কান খোল। যে এলা হইতে পারে মোবাইলের। মোবাইলের যুগ। হ্যালো। হ্যাঁ। তা তো কিন্তু উঠে গেছে লোকের মানে শান্তি। শান্তি আছে। নিচে, নিচে, নিচে। ওই এলা অনলাইনে তো প্রেম হচ্ছে রে, হায় রে কলিযুগ। হায় রে কলিযুগ। ইটা বাদ নি মানা যাবে। অনলাইন আধার কার্ড আছে, ভোটার ফটো আছে, postmortem report, death certificate, কোনটা হচ্ছে? অনলাইন পিয়ারটা কেসে করে হলে? এইটা টানে তোর মিডিল আউট হইছে, বুঝা গেল? এইটা টানে তোর মিডিল আউট হইছে। অনলাইন কেসে করে? कमेटी के दोस्त, आप लोग वहाँ खड़े रहिएगा। আচ্ছা, তোর বেছাইটা যে আজ ताकि आपको आने जाने में कोई दिक्कत ना हो। তুই দেখেছিস কোনোদিন তোর বেছাইটা কোনো একটা রাস্তাঘাটে কোনো ছেলের সঙ্গে গল্প করেছিল? নি, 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 নি। ওই ছাড়টা পকড়ি রাখি নি, একটা বড় মোবাইল দিন। দিন রাতে খালি ওটাকে খুঁটায়, ওটাকে খুঁটায়, ওটাকে খুঁটায়। ওইটা। এইখানে তো গোলমালটা, জান দিছে মোবাইলটা। আল্লাহ কাল পায় রে। এই যে মোবাইলটা, যাহে লিলে হাতত, টাক, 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 টাকলাং, টাকলাং, টাকলাং। ফটো। ফটো। এটা কোনে হোয়াটসঅ্যাপ, মেসেঞ্জার, দাদা রে। আল্লাহ তাল পায় রে। এরা ফেসবুকে তো ভালোবাসা হচ্ছে, বুঝলো? এইটাকে কহছে অনলাইনের ভালোবাসা। আল্লাহ তাল পায়, অনলাইন তো ভালোবাসা হচ্ছে রে। হ্যাঁ, ফেসবুক। শাদি বিয়া হচ্ছে। হ্যাঁ, হয়ে গেছে। আল্লাহ তাল পায় রে। এবার বুঝে বলো। এই আরো কই পাচ্ছে তো কি? হ্যাঁ, আরো শুনি। ওই না হায় রে হায়। বুঝা পালো দা? মহা বুঝা পাওনি। লোকটা কিন্তু ঠিক করে রে, ঠিক করে রে, আমি না, না, দেখেছিস? আমার কথা তারপরে। এই শোন, পরে পরে হুশ পাচ্ছিস, আর যেন নাচটা ধরছিস, নাচে চলে যাচ্ছিস। তোর কি শুনে তো নাচে উড়ে। শুনিস ভালো করে। কি করে? আরেকবার করে। হ্যাঁ। ওই না হায় রে এই দাদা। বার্তা বুঝা নেই পারো, আচ্ছা সে। বুঝা পাইছি। তোর বার্তা, মানে ওর বার্তা, আর তোর গান খান কথা। হ্যাঁ, ভাগে বুঝা না দিলে না, বুঝা করে, করে, আচ্ছা সে বুঝা দে। আরে গান খান কহ যে, হায় রে আমার দেশের সরকার। দেশের সরকার। এরা মায়ালাকে দিছে আরো কিন্তু বেশি অধিকার। ইটা বাত হ্যায় ভাই। কই থিয়া যাব? ওই কাজে বন্ধনটা উঠা, বন্ধন অফিসারটা কছে, ভাইয়া, পিছে রহিয়ে। कहता है, यो नॉमिनी दे दीजिए और दीदी का अकाउंट में पैसा घुस जाएगा। বাস। তো আল্লাহ তাল পায়ে, ওই নমিনিটা হইছু। মোর জরু ভাগে গিয়ে। মানে টাকাটা তোর প্যাসেঞ্জারের অ্যাকাউন্টে ঢুকি যায় না? হ্যাঁ, पैसा हमारे अकाउंट में पहुंचे। भैया, आप थोड़ा साइड में, आप सिर्फ नॉमिनी है। তাহলে চিন্তা কর। বাত খতম। এরা মানে এরকম হয়েছে প্রত্যেকখান জায়গা, অফিস, আদালত, বন্ধন থেকে শুরু করে যে কোনো জায়গা, মায়ালাকে কিন্তু বেশি অধিকার দিয়ে দিচ্ছে। তাতে গান খান বলছে, হায় রে আমার দেশের সরকার। দেশের সরকার। এরা মায়ালাক দিচ্ছে ভাই বেশি অধিকার। বেশি অধিকার। ওই তাতে মায়ালার ভাই সাহস বাড়িছে রে। ওই ভাতার ছেড়িয়া ধরেছে ভাতার। আল্লাহ, তোরা কিতা নগদে কিতা এনে, মোর মুচাটা ভাই, এনে করে দে। এরা যুগটার পরিস্থিতি একটা ওইটা। তবে রে, এদিকার মা বললে তোমার কিন্তু রাগ গোসা করেন না। এরা আমার তোমার ওই বাঙালের কথা কইছে, তোমার বিহারের কথা কই না। এই যে আমার বাঙালটা জেলা থেকে লক্ষ্মীর ভান্ডার হইছে না, মায়ালা আর ভাতারলা পাত্তা দেয় না। এই যে মাসে মাসে 1000 টাকা করে 1000 টাকা করে পাচ্ছে। মায়ালার যে ভোল্টেজটা বাড়িছে না। মন্ত্রী হইছে মন্তা, মুর্শিদাবাদ পাইছে বহুত খন্তা। এইবার বুঝা পারো কথা। শুনিস, আর অনেক কথা। হ্যাঁ। চলে, আমি না রাখলাম। করিস, করিস। কি বলতো? বড় ভাই। হ্যাঁ। গীতখান শুনে তো মোর দিলটা শিয়ালদা, হাওড়া, শিয়ালদা, হাওড়া হয়ে গেল। আরে তো কোন জায়গায় ছুটে গেলি? আরে কি করিস রে? আরে কি করিস? আরে শোন, অত টেনশন লিস না। বাহ। তুই এলা মোর সঙ্গে। হ্যাঁ। আমার কাছে ওই কর্পুরডাঙ্গা গান শুনবা, বুঝলো? হ্যাঁ। ওইটা আসরটা যাবো, ওটা আসরটা পুরা ভিড় হবে। ওঠে বাজারখানো যাইয়া দেখবো ঘুরে ফিরে যে তোর পেছনটা কারোর সঙ্গে বেড়াচ্ছে না। যদি ছাপে পাই গেল, তাহলে ধরে লিয়া ঘর। আর যদি নি পাই? যেন তোর মায়েরা কাও লাগাইছে, অন হামা কারো একটা ভালো মায়ের ধরে ঘর। ঘর চলে আসবো। লা ইলাহা ইল্লাল্লাহু, বিসমিল্লাহির রহমানির রহিম।